낭만 대통령의 문화 토크 시간입니다. Let's ride Lithuanian. 여러분 안녕하세요. 낭만 대통령의 문화 토크 시간입니다. 낭만 대통령의 문화 토크는 맞춤법 디에스게 우리말 코너, 글 교정 코너, 표현 기법 명작 감상 코너로 이어집니다. 첫 번째 맞춤법 띄어쓰기 우리말 코너입니다. 자, 오늘은요, 거지 발싸게 뛰고 갔다. 예, 거지 뛰고 발싸게 뛰고 갔다. 이렇게. 거지 주머니가 뭔지 아세요? 거지 주머니는요, 기형적으로, 거지 주머니. 거지 주머니는, 기형적으로 생긴 과일이 거지 주머니예요. 예. 거짓 꾸밈 한 단어예요. 거짓되다도 한 단어예요. 예. 참되다도 한 단어예요. 거짓 마침, 예. 이것도 한 단어. 그리고 거짓말도 한 단어. 그죠? 참말, 예. 거짓말 갔다, 거짓말 뛰고 갔다, 예. 거짓말 대장, 싸움 대장, 울보 대장 다 붙어요, 예. 지각 대장 붙어요. 자, 오늘의 맞춤법 띄어쓰기 우리말 코너, 거지 뛰고 발싸게 뛰고 갔다. 발싸게 할 때 개가 아예이에요. 거지 주머니 붙어요. 그리고 거짓 꾸밈도 붙어요. 거짓대다 붙어요. 참대다 붙어요. 거짓마침 붙어요. 거짓말 붙어요. 참말 붙어요. 거짓말 뛰고 갔다. 자, 거짓말 대장 붙어요. 싸움 대장 붙어요. 울보 대장 붙어요. 지각 대장 붙어요. 예. 자, 한번 지나면 똑같은 내용이 34년 만에 돌아오는 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글 교정 코너입니다. 글 교정 코너로 가기 전에 낭만 대통령의 그림과 김태현의 멜로디 만납니다. 네, 글 교정 코너 첫 번째, 다량님의 사랑해도 될까요? 입니다. 원본 읽어보겠습니다. 애틋함 끌어안고 서성이는 외로움, 가슴 동여맨다 하나만 쓰는 게 좋지 않아요? 가슴 동여맨다. 행여 이 마음이 앞으로 남지 않을까? 되뇌이며, 간신히 꺼내려는 한마디, 눈빛으로 저만치 앞서고 있다. 입술마저 그 조바심이 참지 못해. 입술마저 조바심 참지 못해 툭 치고 미소로 읍조리고
사랑이란 시린 흔적으로 남을까? 두려워하는 그리움 토닥이며, 토닥이며, 또 한 번, 물음표 던진다. 또 한 번, 물음표 던진다. 나 그대 사랑해도 될까요? 제목이, 나 그대 사랑해도 될까요? 사랑해도 될까요? 또한번 물음표 던진다. 제목이니까 이거 할 필요 없을 것 같은데요. 예, 네, 제목이니까 할 필요 없을 것 같아. 아, 또한번 물음표 던진다. 이렇게 끝내는 게 나을 것 같아요. 사랑해도 될까요? 예. 자, 애틋함, 끌어안고 서성이는 외로움, 서성이는 외로움, 애틋함, 끌어안고 서성이는 외로움, 가슴 동여맨다, 서성이는 외로움, 가슴 동여맨다. 행여 이 마음이 아픔으로 남지 않을까 되뇌이며 간신히 꺼내리는 한마디 저만치 눈빛으로 저만치 앞서고 있다. 눈빛으로 저만치 앞서고 있다. 눈빛으로 저만치 앞서고 있다. 앞선다. 한마디 눈빛으로 저만치 앞선다. 간신히 꺼내리는 한마디 눈빛으로 저만치 앞선다. 서성인다. 앞서 눈빛으로 저만치 앞서 서성이는 외로움이 있죠. 간신히 꺼내리는 한마디 눈빛으로 저만치 앞선다. 눈빛으로 저만치 앞서고 입술마저 조바심 참지 못해 툭 치고 읊조린다. 툭 치며, 읊조린다. 툭 치며, 읊조린다. 시린 흔적으로 남을까봐. 그냥, 사랑이라 하지 말고. 시린 흔적으로 남을까봐 두려워하는 그리움 토닥이며. 또 한 번, 저 멀리 할까? 저 멀리 물음표 던진다. 이렇게 하면 어떨까요? 읽어볼까요? 사랑해도 될까요? 교정본입니다. 사랑해도 될까요? 네. 나오세요. 짠! 사랑해도 될까요? 달의 양. 애틋함 끌어안고 수성이는 외로움. 가슴 동여맨다. 행여 이 마음이 아픔으로 남지 않을까 되뇌이며. 간신히 꺼내리는 한마디 눈빛으로 저만치 앞서고. 입술마저 조바심 참지 못해 툭 치며 읊조린다. 시린 흔적으로 남을까봐 두려워하는 그리움 토닥이며 또 한 번 저 멀리 물음표 던진다.
네, DMP님 오셨네요. 네, 다리양님, 아름다운 그림 예뻐요. 에, 땡큐. A very realistic film. 땡큐. 네, 그리고 이치로사님 오셨네요. 황홀해요. 그림 너무 예뻐요. 네, 다리양님, 꼬전주님 어서 오세요. 오, 예, 반가워요. 이치로사님, 다리양님 예쁜 시신 멋져요. 예. 짝짝짝. 다리양님, 교수님 예쁜 교정 감사합니다. 다리양 이치로사님, 고마워요. 다리양님, 인화는요, 어서 오세요. 반가워요. 네. 자, 이번에는 꼬전주님의 물속에 비추이는 입술이네요. 물속에 비추이는 입술. 자, 원본입니다. 물 그림자, 우물 띄고 속에서 출렁이며 내 얼굴을 주시하고 있다. 눈이 멀어 코와 귀가 산지 사방을 겨누고 산지 사방이야? 바람에 흩어져 파경이 일대도 일디고 때죠. 나는 눈이 멀어져 있다. 눈꺼풀은 이미 덮어져 있었고 코와 귀가 바람의 향기와 소리를 구분하고 깊은 물속에 비릿한 냄새로 고백을 하여 띄고 본다. 보여지는 것이 전부였던 물 흐름은 더 깊은 웅덩이에 발을 담궈 뺄 수가 없다는 것을 알았을 때는 손을 저어 물 그림자의 방향을 바꾸려 하지만 손이 닿지 않는다. 더 깊어만 갔었다. 그림자는 거울이 되어 주었지만, 말하는 내 입술은 묵묵부답. 그 입술의 자리는 없었다. 뭐야? 뭘 말하고자 하는 거야? 물속에 비추이는 입술? 물 그림자 아니야? 물 그림자? 물 그림자 같은데? 물 그림자를 한번 그려볼까? 물 그림자를 그리는 거 아니었어? 물 그림자. 교정문. 물 그림자. 물 그림자를 형상화하는 거 아니야? 이 물 그림자 이놈이 우물 속에서 출렁이며 내 안에도 얼굴을 주시하고 있다. 예. 물 그림자. 눈이 멀어. 코와 귀가 산지 사방이 뭐야? 산지, 그냥 사방이라고 하면 안 돼? 산지 사방. 사방으로 흩어진단 말이지. 산지 사방이 사방으로 흩어진다고 말이야. 그러니까 코와 귀가 사방으로 흩어짐을 겨누고 또 바람에 흩어져가 또 있잖아. 안 되지. 안 돼. 산지란 말이 흩어진단 말이야. 산지. 흩어진다 그 말이야. 사방으로 흩어진다. 산지 사방이 사방으로 흩어진다 그 말이야. 근데 밑에가 바람에 흩어져가 또 있잖아. 그렇게 안 되지. 눈이 멀어 코와 귀가 바람에 흩어져.
그러니까 산지 사방이 안 돼. 코와 귀가, 눈이 멀어. 코와 귀가 바람에 흩어져. 흩어질 때도, 그러면 어때? 파경 안 해도, 흩어질 때도, 이렇게. 눈이 멀어. 코와 귀가 바람에 흩어질 때도, 이렇게. 눈이 멀어가 위스니까 이거 다시 쓰지 말고. 눈꺼풀은 이미 덮어져 있었고, 이러면 되잖아. 그 다음에, 코와 귀가 또 나와. 바람의 향기와 소리를 구분하고, 뭐야, 또 나와. 코와 귀가 바람의 향기와 소리를 구분하고, 깊은 물속의 비릿한 냄새로 고백한다. 고백하여 본다. 고백한다. 고백한다. 그냥 코와 귀는 없애고, 바람의 향기와 소리. 바람의 향기와 소리는 깊은 물속이니까, 현재 물 그림자니까, 비릿한 냄새로 고백한다. 있었고, 덮어져 있었고, 바람의 향기와 소리는 비릿한 냄새로 고백하고 있었다. 고백하고 있었다. 이렇게. 고백하고 있었다. 보이는 것이 전부였던 물흐름은? 보이는 것이 전부였던? 더 깊은 웅덩이의 발을 담고 뺄 수가 없다는 것을 알았을 때는 손을 저어 방향을 바꾸려 했지만 물그림자니까 손을 저어 방향을 바꾸려 했지만 손이 닿지 않고 더 깊어만 갔다. 더 깊어만 갔다 이래야지. 더 깊어만 갔다. 보이지는 것이 전부였던 물 흐름은 이거는 필요 없을 것 같은데. 더 깊은 웅덩이의 발을 담궈. 더 깊이 발을 담궈. 뺄 수가 없다는 것을 알았을 때는. 손을 저어 방향을 바꾸려 했지만 손이 닿지 않고 더 깊이만 갔다. 요거는 필요 없을 것 같아. 보이지는 것이 전부였던 물흐름 하지 말고 더 깊이 발을 담궈 뺄 수가 없다는 것을 알았을 때. 손을 저어 방향 바꾸려 했지만 손은 닿지 않고 더 깊어만 갔다 이렇게. 물 그림자는 썼은 제목이니까. 때론 거울이 되어 주었지만 말하는 입술은 묵묵부답. 그 입술의 자리는 거기 없었다 그럴까? 거기 없었다 이러면 되지 않을까? 예. 읽어볼까요? 물 그림자인데요. 예. 나오세요. 짠. 물 그림자, 꽃연주. 우물 속에서 출렁이며 얼굴을 주시하고 있다. 눈이 멀어
코와 귀가 바람에 흩어질 때도 눈꺼풀은 이미 덮어져 있었고 바람의 향기와 소리는 비릿한 냄새로 고백하고 있었다. 더 깊이 팔을 담고 뺄 수가 없다는 것을 알았을 때 손을 저 방향 바꾸려 했지만 손은 닿지 않고 더 깊어만 갔다. 때론 거울이 되어 주었지만 말하는 입술은 묵묵부답 그 입술의 자리는 거기 없었다. 네, 김부배님 오셨네요. 아, 118님도 오셨고, 6990님 오셨고, DMP님 오셨고, 예, 꽃원주님, 2754님, 7964님도 오셨네요. 김부배님, 다리양님, 인화님도 오셨고, 네, 예, 같이 함께 모여니까 좋죠. 함께 모여서 문학을 토론하니까 좋습니까? All party, let it feel it, why let it feel it? 좋아요. 118님, 교수님 안녕하세요. 오랜만입니다. 다리양님, 690님, 118님 반가워요. 다리양님, 아, 부배언니 어서오세요. 반가워요. 부배언니, 김부배님, 교수님 안녕하세요. 문호님 반갑습니다. 김부배님, 네, 다리양님 반겨주심 감사합니다. 다리양님, 꽃연주님, 별풍선입니다. Thank you. Of a relative feeling, right, right, fine. Thank you. 어, 인화님, 김부배님 반가워요. 다리양님, 물그림자 멋져요. 김부배님, 인화는 일찍 오셨네요. 네, 다리양님, 산수유 그림, 아, 산수유 열매 예뻐요. 네, 인화님, 물그림자 예쁜 시로 태어났네요. 다리양님, 네, 교수님 감사합니다. 이치로사님, 물그림자 심오한 시인 것 같아요. 짝짝짝. 네. 자, 이번에는, 아, 이번에는 아, 김부배님의 그리움이라는 시가 있네요. 자, 원본을 읽어보겠습니다. 불러줄 이름 하나 찾아도 어디 없네. 소롯이 피어난 꽃 향기만 안겨 띄고 듯 흐르는 외로움마저 품어 안고 가련다. 오, 야, 시조 잘 쓰네요. 예, 시조 잘 써요. 예, 그리움인데요. 교정본입니다. 예, 불러줄 이름 하나, 불러줄 이름 하나, 찾아도 어디 없네. 불러줄 이름 하나, 불러줄 추억 하나가, 추억 하나 하면 어쩔까? 불러줄 추억 하나, 불러줄 추억 하나, 찾아도 어디 없네. 이렇게 이쁘죠. 소롯이 피어난 꽃 소롯이 피어난 정 향기만 안겨오듯 흐르는 외로움마저 품어 안고 가련다. 아주 좋아요. 야, 리듬 좋죠? 흐르는 외로움마저 3-5 품어 안고 가련다 4-3 좋죠? 불러줄 추억 하나 3-4 찾아도 어디 없네 3-4 소롯이 피어난 정 3-4 향기만 안겨오도 3-4 흐르는 외로움마저 3-5 품어 안고 가련다 4-3 좋아요. 완벽하네요. 네, 완벽합니다. 네, 나오세요. 그리움, 김부배. 불러줄 추억 하나 찾아도 어디 없네. 소롯이 피어난 정 향기만 안겨오듯 흐르는 외로움마저
품어안고 가련다. 좋아요. 네, 성실님 오셨네요. 성실님 오시고, 아, 꼬전주님, 나갔다 들어왔다 하시네. 아, 118님, 690님. 네, 690님, 이제, 시의 맛을 느껴가시는 것 같아. 예, 이제 곧 시를 발표하실 것 같은 예감이 들고요. 118님도 아마 작품 발표할 것 같고, DMP님도 아마 작품 발표할 것 같은 예감이 듭니다. 7963님은 지금 발표하고 있고요. 2754님도 이제 다시 재기하리라고 봅니다. 생부다님, 신인문학상 수상식에 와서 만날 수 있어서 행복합니다. 많이 건강해지신 것 같아. 다량님, 인화님 또 신인문학상에서 만날 수 있어서 행복합니다. 네. 고전주님, 교수님 교정 감사드립니다. 성실님, 교수님 안녕하세요. 문호님들 반가워요. 이치로사님, 김부배님, 그리움 시 좀 어쩌요? 짝짝짝. 다량님, 성실님, 어서오세요. 반가워요. 생부다님, 안녕하세요. 교수님, 문호님 반가워요. 네, 690님, 교수님 시에 빠졌습니다. 땡큐. 아, 빠졌으면, 나오지 마세요. 아, 시에 빠져서 앞으로 여생을, 보내시기 바랍니다. 시에 한번 빠지면, 아, 여생 동안, 나오지 마세요. 시 속에 빠져 지내세요. 690님, 앞으로 69년 동안, 시 속에 빠져 지내시기 바랍니다. 네. 김부배님, 윤환 언니, 아, 다량님, 격려 감사해요. 송실님, 네, 반갑습니다. 다량님. 생부다님, 반가워요. 아, 고우님, 김부배님, 이치로사님, 감사합니다. 128님, 교수님, 저는 한국에 있을 때만 들어올 수 있습니다. 아, 지금 한국에 없어요? 아, 어디 다녀요? 1182? 어디에요, 어디? 118님 가는 곳이 어디에요? 어디, 어디? 하와이? 일본? 유럽? 어디에요? 118님 가는 곳이 어디입니까? 독일? 네, 한국에 있을 때만 들어올 수 있답니다. 네. 네, 118님은 호주에 있다고? 다리양님, 세영보다님 어서오세요. 반가워요. 호주에 있어요? 자, 이번에는, 아, 인화님의 7호조시입니다. 7호조시. 하고 싶다. 오. 하고 싶다. 하고프다. 하고 싶다. 오, 제목이 아주 독특하네요. 제목이 아주 독특해요. 연두색 선율품은 꽃동산 언덕 볼라비 꽃술 위에 입맞춤하고 쑥국과 산나물 향 속삭이는 집 그 밥상 봄빛 물든 향기로운 사랑 향기로운 사랑 향긋한 사랑 향긋한 사랑 이렇게. 아 전나무 깊은 골에 청솔향 노래 구비쳐 흐른 계곡 청아한 향내 예, 향향이 너무 많이 나와 아 또약볕에 솟구친 땀방울 씻어 한아름 깨안아 준 푸르른 사랑 초록옥 펼쳐놓고 색깔옷 빛는 호숫가 갈대숲에 들꽃 벗삼아 은물결 달빛 스민 설렘 품에서 이별 띄고 없는 그리움 새겨진 사랑 아름다운 산자락 눈덮인이여인 흰이 아니고 눈덮인 눈덮인 눈 띄고 덮인 길목 하얗게 순결 띄고 뿌린 붉은 눈망울 장작불 타오르는 불 끼고 밝힌 토방, 칼바람도 숨죽인 뜨거운 사랑, 이렇게.
예, 칼바람도 숨죽인 뜨거운 사랑, 달빛도 그림자도 지워질 그날, 노을빛 넘어가듯 비춰주고, 심장 막혀도, 가물거린 추억들 가슴에 담아, 그 열정 남기고픈 영원한 사랑, 예, 영원한 사랑, 하고 싶다, 그 말이에요. 향긋한 사랑 하고 싶다 이렇게 올라가는데, 예, 좋은데요. 교정본입니다. 교정본. 자, 연두색 선율품은 꽃동산은 더 좋죠. 이미지를 포함하고 있죠. 볼라비 꽃술 위에 입맞춤하고 볼라비 추억들. 추억들이 좋지 않아? 추억들이 꽃술 위에 입맞춤하고, 추억들 꽃술 위에 입맞춤하고, 쑥국과 산나물 향 그랬는데. 여기가 향긋한 청솔향, 청아한 향내, 향이 너무 많이 나오니까, 쑥국과 산나물이 속삭이는 집, 이렇게. 그 밥상 봄빛 물든 향긋한 사랑 하고 싶다 그렇게. 전나무 흐른 골에 청솔모 노래 그러면 어떨까? 청솔모 노래 이렇게. 구비쳐 흐른 계곡 청아한 향내. 구비쳐 흐른 계곡 청아한 자태, 뭐란다든가. 청아한 자태, 향이 많으니까. 땀방울 씻어. 땀볕에 솟구친 그리움을 썼나? 그리움 씻어. 땀볕에 솟구친 사연들 씻어. 사연들 씻어. 하나름 껴안아준 푸르른 사랑 이렇게. 예. 초록옷 펼쳐놓고 보고픈 빛는 색깔옷은 초록색 있으니 초록옷이 있으니까 보고픈 빛는 호숫가 갈대숲에 들꽃 벗삼아 은물결 달빛 스민 설렘 품에서 이별 있는 그리움, 새겨진 사랑, 하고 싶다. 예. 아름다운 산자락, 눈 덮인 길목, 하얗게 순결 뿌린 붉은 눈망울, 하얗게 순결 뿌린 붉은 첫사랑 아니야? 하얗게 순결 뿌린, 붉은 첫사랑, 하얗게 순결 뿌린 붉은 하얗게 순결 뿌린 붉은 입맞춤 할까? 하얗게 순결 뿌린 붉은 입맞춤? 입맞춤 하나 할까? 입맞춤? 하얗게 순결 뿌린, 하얗게 순결 뿌린 붉은 입맞춤? 장작불 타오르는 불 박힌 토방, 칼바람도 숨죽인 뜨거운 사랑, 맞네. 뜨거운 사랑이니까. 뜨거운 사랑이니까, 맞아. 달빛도 그림자도 지워질 그날, 달빛이 있는데, 노을빛 넘어가듯 심장 막혀도, 노을빛, 여명, 달빛이 있으니까, 여명빛으로, 노을빛, 달빛이 있으니까, 여명빛, 넘어가듯 심장 막혀도, 가물거린 추억들,
이때가 그리움 자리인데, 가물거린 그리움 가슴에 담아 그 열정 남기고픈 영원한 사랑. 그럼 여기서 그리움을 넣었으니까 아까 그리움이 하나 있었지. 여기 그리움. 이별 없는 품 안에 새겨진 사랑. 이렇게 하면 되죠. 그러고 읽어볼까요? 하고 싶다. 이렇게 제목이 아주 독특하네. 7호조 시입니다. 나오세요. 짠. 짠. 하고 싶다. 이인환. 연두색 선율 품은 꽃동 사는 덕. 추억들 꽃술 위에 입맞춤하고 쑥국과 산나물이 속삭이는 집. 그 밥상 봄빛 물든 향긋한 사랑. 전나무 깊은 골에 청설모 노래. 굽이쳐 흐른 계곡 청아한 자태. 짝볕에 솟구친 사연들 시서. 인연들 시서? 인연? 짝볕에 솟구친 인연들 시서? 인연들 시서? 인연들? 짝볕에 솟구친 인연들 시서 한아름 껴안아준 푸르른 사랑. 초록옷 펼쳐놓고 보고픈 빛는 호숫가 갈대숲에 들꽃 벗삼아 은물결 달빛 스면 설렘 품에서. 아, 품에서가 있네. 설렘, 달빛 스닌 설렘 손잡고, 이별 없는 품 안에 새겨진 사랑. 아름다운 산자락, 눈 덮인 길목, 하얗게 순결 뿌린 붉은 입맞춤, 장작불 타오르는 불밝힌 토방, 칼바람도 숨죽인 뜨거운 사랑, 달빛도 그림자도 지워질 그날, 여명빛 넘어가듯 심장 막혀도, 가물거린 그리움 가슴에 담아, 그 열정 남기고픈 영원한 사랑, 하고 싶다, 이렇게. 입맞춤이 반복된다고? 입맞춤이 또 있어? 입맞춤이 어디 있어? 여기? 아, 추억들 꽃술 위에, 추억들 꽃술 위에, 응? 춤추듯 하고, 추억들 꽃술 위에 춤추듯 놀고, 그럴까? 추억들 꽃술 위에 춤추듯 놀고, 숲꽃과 산나물이 속삭이는 집, 이러면 되겠죠. 예.
김부배님 멋져요. 인화님 실실 예뻐요. 다리양님 인화님 이치로조 멋져요. 대단합니다. 이치로사님 인화님 멋진 치로조 시조 치로조 치로조 짝짝짝 인화님 교정 감사합니다. 수고하셨어요. 이치로사님 짝짝짝짝 네, 인화님, 문우님들 격려 고마워요. 꼬전주님, 인화님, 치료조 시, 멋져요. 짝짝짝. 우리 인화님, 치료조 시집이 나올 것 같아요. 예, 치료조 시가 많잖아요. 예, 치료조만 모아서, 시집 한번 내보세요. 예, 너무 아름다울 것 같아요. 그죠? 예, 너무 아름다운 시집이 되지 않을까. 예, 치료조 시집, 기대합니다. 네. 이번에는, 풀벨님의 작품인데요. 아주 조금 깨달았다. 아주 조금 깨달았다. 예. 자, 12월, 12월을 보내며 어느 시인이 쓴 후회와 자책하는 글을 보며 어느 시인이 쓴 후회와 자책하는 글을 보며 꼬박 이틀 잠을 잘수 없었다. 예. 지나간 해, 지나간 달, 지나간 시간들. 얼마나 한심스럽다 하였을까? 예, 얼마나 한심스럽다 하였을까? 하루는 켜켜이 쌓여 굳어져 버린 것은 꺼내오기도 힘겨웠다. 머리가 아팠다. 머리가 아파. 밤새 뒤척이며, 뒤척였다. 해야 돼. 밤새 뒤척였다. 하루는 미안하다. 온통 다 미안하다. 하루는 미안하다. 온통 다 미안하다. 한다. 이래야 할까? 마음이 아팠다. 마지막 너는 두고 보겠다. 한다. 마지막 너는 마음이 아팠다. 마지막 너는 두고 보자고 한다. 알았어. 나 알았어? 알았어. 그래. 그래, 알았어. 알았어. 그래, 알았어. 그래. 그래, 알았어. 그래, 알았어. 잘할게. 그랬네. 잘할게. 잘할게, 잘하다, 잘할게, 잘하다가 한 단어지. 잘하다, 잘할게, 예. 잘하다, 잘할게, 잘하다, 잘할게, 잘하다, 한 단어니까, 예. 자, 가볼까요? 자, 이상한 시네요. 아주 조금 깨달았다 그랬는데. 응? 아주 조금 깨달았다. 교정문. 깨달음 원 아니야? 깨달음 같은데, 깨달음. 어떤 깨달음? 어떤 깨달음 할까? 어떤 깨달음? 어떤 깨달음? 네. 어떤 깨달음? 12월을 보내며, 어느 시인이 쓴 후회와 자책하는 글을 보고 꼬박 이틀 잠을 잘수 없었다. 지나간 해, 지나간 달, 지나간 시간들 얼마나 한스름스럽다 했을까? 하루는 할 필요 없겠지. 켜켜이 쌓여 굳어져 버린
것들은 꺼내 오기조차 힘겨웠다. 이렇게. 머리가 너무 아파. 너무나 아파. 밤새 머리가 너무나 아파. 밤새 뒤척였다. 하루는 미안하다. 온통 다 미안하다. 했다. 하루는 또 하루는 마음이 아팠다. 마지막 너는 두고 보겠다. 했다. 알았어. 그래, 알았어. 알았어. 그래, 알았어. 잘할게. 이렇게 하면 될 것 같은데. 제목이, 어떤 깨달음. 네. 읽어볼까요? 나오세요. 짠. 어떤 깨달음. 풀벨. 12월을 보내며 어떤 신이 쓴 후회와 자책하는 글을 보고 꼬박 이틀 잠을 잘 수 없었다. 지나간 해, 지나간 달, 지나간 시간들 얼마나 한스름스럽다 하였을까. 켜켜이 쌓여 굳어져 버린 것들은 꺼내오기조차 힘겨웠다. 머리가 너무나 아파 밤새 뒤척였다. 하루는 미안하다, 온통 다 미안하다 했다. 또 하루는 마음이 아팠다. 마지막 너는 두고 보겠다 했다. 알았어. 그래, 알았어. 잘할게. 꺼전주님, 인화는 이 7호조 시 멋져요. 작작작. 7호조는, 7호조는 인화님이래. 멋쟁이 인화님. 이치로사님, 풀벨님, 깨달음의 순간들, 이쁜 시심 멋져요. 작작작. 다량님, 깨달음의 순간 멋져요. 예. 인화님, 어떤 깨달음에 색다른 의미가 안쓰러운 멋진 시네요. 예. 김부배님, 깨달음 시 좋아요. 예. 자, 이번에는 김부배님의 상은이 있네요. 상은. 자, 원본 읽어보겠습니다. 가을비 추적추적 내리면 사색 깊어 고요 안고 별빛 같은 연민 낙엽처럼 하나 둘 털어내며 모든 고통은 아픔은 의에 미으며 아픔에서 성숙에 이르는 것일까. 지지 않는 가슴에 핀 그대의 안부 장미꽃 영롱이 맺힌 이슬에서 눈빛을 투영하며 낯달이 잠기는 세월의 여울목 돌아 노을빛 스며들어 흔들며 슬픔이 모여 빗물처럼 어디론가 떠나는 것일까?
흐르는 그리움으로 사무치며 추억의 한 시절이 저리 가슴 깊이 떠올지는데 이렇게 됐네요. 자, 교정문에 도전하겠습니다. 자, 제목이 상은입니다. 상은. 제목이 상은이에요. 상은. 상은. 나의 상은. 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 겨울비 추적추적. 겨울비 추적추적. 사색 깊어 고요 않고, 사색의 고요 않고 내리고 이렇게 겨울비 추적추적 사색에 고요 않고 내리고 내리면 내리고 겨울비 추적추적 사색에 고요 않고 내리고 별빛 같은 연민 별빛 같은 연민? 낙엽처럼, 별빛 같은 연민, 낙엽처럼 하나, 둘, 털어내고, 별빛 같이 추적하고, 별빛 추적추적, 사색에 고요 안고 내리면, 별빛 같은 연민, 낙엽처럼 하나, 둘, 털어낸다, 이렇게. 털어낸다. 모든 고통은 아픔에서 성숙에 이르는 거. 이거는 할 필요 없는 거 아니야? 이런 주제 노출은 하지 않는 게 좋을 것 같은데. 이건 아는 게 좋을 것 같아. 지지 않고 가슴에 피어난 그대 안부. 장미꽃에 영롱이 맺힌 이슬, 눈빛을 투영하며, 장미꽃에 영롱이 맺힌 이슬에 장미꽃, 영롱이 맺힌 장미꽃의 영롱이 맺힌 이슬 하지 말고 그냥 장미꽃의 영롱이 맺힌 눈빛을 투영하며 이렇게 그대 안부가 예. 낯달이 잠기는 세월의 여울목 돌아 낯달 잠기는 세월의 여울목 돌아 낯달 놀빛 스며들어 흔들며 낯달이라고 그랬잖아. 그러니까 놀빛 스며들어 흔들며 슬픔처럼 모인 빗물 되어 놀빛 스며들어 흔들며 슬픔처럼 모인 빗물 슬픔처럼 스며들어 흔들며 슬픔처럼 모인 빗물 어디론가 떠난다. 흐르는 그리움으로 사무치며 어디론가 떠난다고. 흐르는 그리움으로
사무치며 이렇게 떠난다고. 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 흐르는 그리움으로, 흐르는 그리움도 흐르는 그리움으로 졸졸졸 사무치며 이렇게. 예. 추억의 한 시절이, 추억의 한 시절이, 저리, 저리 가슴 깊이, 저리, 저리 가슴 깊이 너울 지고 있는데, 너울 지는데, 너울 지고 있는데, 이렇게. 추억의 한 시절이 저리 가슴 깊이 너울 지고 있는데, 이렇게. 이렇게 하면 되지 않을까요? 읽어볼까요? 자, 상은, 나의 상은, 상은, 상은. 상은, 읽어볼게요. 상은 단상, 상은. 나오세요. 상은, 김부배. 가을비 추적추적 사색의 고요 안고 내리면 별빛 같은 연민 낙엽처럼 하나둘 털어낸다. 지지 않고 가슴에 피어난 그대 안부, 장미꽃의 영롱이 맺힌 눈빛을 투영하며, 낮달 잠기는 세월의 여울목도라, 스며들어 흔들며 슬픔처럼 모인 빗물 어디론가 떠난다. 흐르는 그리움으로 졸졸졸 사무치며, 추억의 한 시절이 저리 가슴 깊이 너울 지고 있는데. 네, 아, 인화님, 상은은 언제나 아파요? 네. 김부배님, 예쁜 교정 감사드려요. 다리양님, 상은은 언제나 마음이 아파요. 멋져요. 아, 다리양님, 그림도 아름다워요. 예. 네. 이치로사님, 상은이 아름답게 승화된 시, 멋져요. 짝짝짝. 네. 아, 우리 꽃전지님 오셨고, 송실님도 오셨네요. 118님 오랜만에 회의에서 돌아오셨는 것 같아. 690님 이제 시에 심취하신 690님 오셨고, DMP님도 이제 작품을 쓸 때가 왔어요. 네, 이치로사님 다시 작품 취창작 재개하겠죠? 7963도 작품을 보낼 것 같고 믿습니다. 김부배님, 다리양님, 인화님 열심히 작품 발표하고 있습니다. 네. 인화님, 상은, 시, 애틋함 서려 있어 더욱 예뻐요. 김부배님, 문우님들 격려 고맙습니다. 감사합니다. 예. 자, 이번에는, 겨울 길목에 다리양님의 작품, 예, 있습니다. 자, 여러분, 작품 있으면 보내주세요. 예. 작품 있으면 보내주세요. 꽃연조님, 송실님, 118님, 690님, DMP님 작품 보내주세요. 이치로사님, 7963님, 제 카톡으로 보내줘도 돼요. 김부배님, 다량님, 윤화님, 자, 이 작품이 이제 마지막이에요. 예, 작품 있으면 보내주시기 바랍니다. 채팅창으로 올려도 돼요. 채팅창으로 올려주세요. 겨울 길목에 원본입니다. 네. 애틋함 끌어안고, 이거 사랑해도 될까 했는데, 이거 겨울 길목에서, 겨울 길목에서, 겨울 길목에서, 겨울 길목에, 우둠지에, 우둠지에지, 우둠지에, 우둠지에 피어나던 향수가, 계절 덮고 덮으며, 들녘은 하얀 이야기로, 한폭의 수묵화 그리고 나뭇가지 낙엽은 나뭇가지
낙엽은 나뭇가지에 낙엽은 떨어진 거니까 안 되지. 이파리겠죠, 이파리. 낙엽가지의 이파리는 아릿하게 매달려 사락사락 피배되고 이렇게 동백의 붉은 꽃잎이야. 동백꽃잎이겠지? 동백꽃은 눈 뒤덮고 그리움에 목말라 하고 이래야 되겠지. 구멍 뻥 뚫어 놓은 강가에 추억이 오두마니 앉아 기다림 묶으면 갈대의 시름이 가슴으로 달려들어 하소연 풀어놓고 홀로 떠돌던 그림자, 힘겨운 하루를 서롯이 짊어지고는 지혜의 니을 미으며 짊어지고 흔적 새긴다 이렇게 돼 있네요. 자, 교정군에 도전합니다. 겨울 길목 아니야? 그냥 겨울 길목. 겨울 길목을 그리고 있는 것 같은데. 우듬지에 피어나던 향수가 계절을 덮고 계절을 여기에 겨울 길목이니까 겨울 길목 우듬지에 피어나던 향수가 길을 덮고 우듬지에 피어나던 향수가 길을 덮으면 어때? 오솔길 덮고 들녘은 하얀 이야기로 한 폭의 수묵화 너무 흔하잖아. 하얀 이야기로 한 폭의 추억 그리고 이렇게 하얀 이야기로 한 폭의 수묵화는 너무 많으니까. 들녘은 하얀 이야기로 한 폭의 추억 그리고 나뭇가지의 사연들은 이파리를 하지 말고 나뭇가지에 매달린 사연들은 아릿하게 사락사락 피벼대고 이렇게 동백꽃은 눈 뒤덮인 채 그리움에 목말라 하고 이렇게 구멍 뻥 뚫어 놓은 강가? 구멍 뻥 뚫어 놔? 구멍 뚫린 듯한 강가에 그럴까? 뚫린 듯한 강가에 추억 안 썼는가? 추억 썼는가? 아까 한 폭에 추억 써버렸지. 추억 써버렸어. 구멍 뚫린 듯한 강가에 오두마니 앉아 구멍 뚫린 듯한 강가 요놈이 오두마니 앉아 기다림 묶으면 이러면 되잖아. 그러면 갈대의 시름이 가슴으로 마구 달려들어 하소연 풀어놓고
흘러 떠들던 그림자. 외로움 썼는가? 외로움, 흘러 떠들던 외로움 여놈이 힘겨운 하루를 흘러 떠들던 외로움, 힘겨운 하루를 서롯이 짊어지고, 서슴없이 짊어지고, 새긴다, 걷는다. 하루를 서롯이 짊어지고, 걷는다. 이렇게. 걷는다. 외로움을 썼어. 외로움 없지. 외로움 없지. 외로움 있지. 외로움 없지. 겨울 길목. 자, 나오세요. 겨울 길목, 달의 양. 우둠지에 피어나던 향수가 오솔길 덮고, 들녘은 하얀 이야기로 한 폭의 추억 그리고, 나뭇가지에 매달린 사연들은 아릿하게 사락사락 비벼대고, 동백꽃은 눈 뒤덮은 채 그리움에 목말라 하고, 구멍 뚫린 듯한 창가, 강가, 오두막에 앉아 기다림 묵구면 갈대의 시름이 가슴으로 마구 달려들어 하소연 풀어놓고 홀로 떠들던 외로움 힘겨운 하루를 서롯이 짊어지고 걷는다. 네, 인화님 상은 애틋함 서려 있어 더욱 예뻐요. 김부빈님, 문우님들 격려 감사합니다. 다리양님, 공항 가다가 쓴걸 아직 정리되지 않았는데요. 보내도 되는지요? 물어보지 말고 보내요. 보내놓고 일단 보내요. 예, 일단 보내놓고 말합시다. 예, 일단 보내놓고. 자, 여러분도 보내주세요. 다리양님, 교수님 예쁜 교정 감사드립니다. 이치로사님, 겨울 길목, 이쁜 시신 멋져요. 짝짝짝. 네. 자, 여러분도 작품 보내주시기 바랍니다. 채팅창에 보내주시기 바랍니다. 네. 이번에 사행시는 뭔가? 이번에 사행시 아는 사람 없어요? 이번에 사행시? 아는 사람 없어? 이번에 사행시 아는 사람 없어요? 인화님, 향수와 추억. 그리움도 외로움도 스민 겨울 길목 멋져요. 예, 다량님 보내십니다. 예, 시 보내십니다. 다량님 우는 님들 격려 고마워요. 네. 자, 낭만 대통령의 그림과 그리고 김태현의 멜로디 감사합니다.
자, 방금 올라온 다량님의 따끈따끈한 시입니다. 예, 공항에서입니다. 예, 공항에서 원본입니다. 또, 남군이 또, 외국에 갔나요? 예, 공항에서. 지난 계절의 흔적, 서로시 있게 안고 외롭게 달린다. 스치던 산자락 풍경이, 물결 위에 유용하다. 잠든 감성 깨우고, 여유로운 햇살이 다리 위로 터지며, 추억이 하늘 올려다본다. 기다림은 다갈색 수채화로 활주로에 그려놓고, 나그네 바라보던 눈길은 창가에 턱 띄고 괴고 앉아 사색으로 고개 떨구면 가슴 깊이 묻어뒀던 만추가 가슴 깊이 묻어뒀던 묻어둔 묻어두었던 묻어둔 만추가 뭐 묻어둔 만추가 외로움 밀어내고 그리움 찾아 찾고 있다 찾아 헤매고 있다 그리움 찾고 있다 그리움 찾아 헤매고 있다 그럴까 헤매고 있다 이렇게 예. 자, 공항에서 여기는 달린다 그러고 뭐 공항 달린다 그랬는데 공항에서 계절의 흔적 서로시 있게 안고 외롭게 달려온 곳 그래야지 공항에서 그랬으니까 예, 지난 계절의 흔적 서로 씻게 않고 외로이 달려온 곳 이렇게 외로이 달려온 곳 예, 스치던 산자락이 물결 위에 유행하다 잠든 감성 깨우고 깨우고 여유로운 햇살이 시린 햇살이 아니야? 여유로운 햇살은 아니겠지? 시린 햇살이 다리로 흩어지며 추억의 하늘 추억이 그러면 서브젝트가 둘이잖아. 시린 햇살이 하나 그다음에 추억이 다시 서브젝트가 둘이잖아. 추억의 하늘 이렇게 볼 때. 시린 햇살이 다리 위로 흩어지며 추억의 하늘을 올려다본다. 그러면 서브젝트가 하나지. 시린 햇살이 하나자. 예. 연애는 서브젝트가 하나만 놔두세요. 하나만. 기다림은 다갈색 수채화를 기다리면 다갈색 수채화를 활주로에 그려놓고 예. 나그네 바라보던 눈길은 창가에 턱 괴고 앉아 사색으로 고개 떨구고 가슴에 묻어둔 가슴에 묻어둔 만추는
외로움 밀어내고, 외로움 밀어내며, 그리움 찾아 헤매고 있다. 그리움 찾아, 그리움 속을 헤매고 있다. 밀어내며, 그리움 속을 헤매고 있다. 이래 되겠지. 자, 읽어볼까요? 공항에서. 공항에서입니다. 나오세요. 짠! 공항에서 다래야. 지난 계절의 흔적, 서로 쉽게 안고 외로이 달려온 곳. 스치던 산자락이 물결 위에 유영하다 잠든 감성 깨우고, 흰이네 살이 탈 위로 흩어지며 추억의 하늘 올려다본다. 기다림은 다갈색 수채화를 활주로에 그려놓고, 나그네 바라보던 눈길은 창가에 턱 깨고 앉아 사색으로 고개 떨구고, 가슴 깊이 묻어둔 만추는 외로움 밀어내며 그리움 속을 헤매고 있다. 다량님, 장소를 한 군데 해야 되는데요. 가는 길과 대합실을 함께 썼던 이상에서 제목 붙이기가 그리 쉬워. 알긴 아네. 알긴 아려. 그러니까 한 군데만 바라보고 쓰세요. 한 군데만. 가는 길하고 공항을 같이 그리니까 이상하게 되죠. 네, 다량님, 교수님의 분교정 감사드립니다. 이렇게 하얗게 피어난 첫사랑 설레임은 고백도 못한 가슴 서로 쉽게 안고, 이 계절 슬픔을 노래 목마다 길목마다 뿌린다. 요거 뭐야, 즉흥시인가요? 즉흥시를 올려놨어요. 이치로사님, 짝짝짝. 어디서든 멋진 시심 끌어낸 다량님, 짝짝짝. 네, 김부배님, 교수님 톡 보세요. 네, 작품 보냈어요? 네, 인화님, 공항에서 멋진 감성을 펼친 시심이 예뻐요. 네, 다량님, 교수님 채팅창에 단시조 한번 올려봤어요. 제목이 없어요. 네, 다량님, 우느님들 격려 고마워요. 김부배님, 그림이 이뻐요. 네, 다량님, 네, 교수님, 김부배님, 다량님 벌써 교정하였어요. 다량님 거 벌써 교정하였어요. 네, 김부배님 짝짝짝. 네.
자. 뭐야, 이거? 이거 교정한 거 아니야? 어? 이게 뭐야? 제목이 없다고? 제목이 없이 보낸 거야? 아, 뭔 다리학리? 즉흥시예요? 즉흥시를 보낸 것 같은데. 즉흥시? 이거? 제목이 없, 요거? 요거? 요거 보낸 거예요? 하얗게 피어나는 첫사랑. 설레임은, 첫사랑 설레임. 피어나는 첫사랑 설레임은, 첫사랑 설레임은, 고백도, 시조예요? 고백도 못한 가슴, 서로시 껴안고서, 이 계절, 슬픔을, 노래 길목마다 뿌린다. 시조 같은데? 이 계절 슬픔의 노래? 이 계절 슬픔의 노래, 길목마다 뿌린다. 시조예요? 시조? 시조로 올린 거예요? 시조? 시조? 하얗게 피어나는 첫사랑 설레임. 설레임. 하얗게 피어나는 첫사랑 설레임. 설레임은 고백도 못한 가슴 서로시 껴안고서 이 계절 슬픔은 노래 길목마다 부린다. 오, 그래요? 제목은 뭐예요? 제목. 교정본. 아, 첫눈. 첫눈처럼 그럴까? 첫눈처럼. 하얗게 피어나는 첫사랑 설레임은, 피어나는 첫사랑 설레임은, 고백도 못한 가슴, 서로시 껴안고서, 이 계절 슬픔의 노래, 이 계절 슬픔의 노래, 이 계절 아릿한 노래, 이 계절 슬픔의 노래, 애틋한 노래인가? 첫사랑이니까 애틋한 노래 아니야? 애틋한 노래, 길목마다 뿌린다? 길목마다? 가슴, 길목마다. 길목마다 뿌린다? 길목마다 뿌린다. 길목마다? 첫눈처럼. 하얗게 피어나는 삼사. 첫사랑 설레임은 삼사. 고백도 못한 가슴 삼사. 서로시 껴안고서 삼사. 이 계절 애틋한 노래 삼오. 길목마다 뿌린다 사삼. 됐네요. 예, 읽어볼까요? 나오세요. 첫눈처럼 달해양 하얗게 피어나는 첫사랑 설레임은 고백도 못한 가슴 서로시 껴안고서 이 계절 애틋한 노래 길목마다 뿌린다.
네, 다리양님, 이제 썼는데요. 제목을 못 붙였슈. 다리양님, 네, 교수님, 슬픈 노래를 길목마다 부린다 오타네요. 다리양님, 네, 그냥 생각나서 단시에 올려봤습니다. 제목도 못 붙였어요. 김보배님, 첫눈처럼 단시조 예뻐요. 짝짝짝. 아, 김보배님, 시조는 맛이 달라서 담백하고 좋아요. 다리양님, 즉흥시로 올렸는데 단시조 한편 건졌네요. 기뻐요. 다리양님, 교수님 예쁜 교정 감사합니다. 인화님, 첫눈처럼 시제처럼 예쁜 시조네요. 다리양님, 인화님 시조 배우고 싶어요. 예. 자, 이번에는 김부배님이 카톡으로 방금 작품 하나 보냈네요. 가을 소곡을 보냈네요. 예, 가을 소곡이 올라왔습니다. 원본을 읽어볼까요? 가을 소곡. 못다 핀꽃 흘리던 눈물 밤을 뒤챈. 밤을 뒤챈? 뭔 말이야? 밤을 뒤척인 그 말일까? 밤을 뒤척인 강바람이 꿈의 넋을 달래며 강바람이 서브젝트잖아. 강물은 다시 서브젝트가 또 나와. 하나를 생략해야지. 밤을 뒤척인 강바람이 꿈의 넋을 달래며 저리도 슬피 울었다 울었네 그럴까? 박꽃 붙여주고 박꽃같이 처럼의 의미로 쓸 때는 붙어요. 박꽃처럼 그럴 때 박꽃처럼 하얗게 쏟아지는 갈대의 살풀이 소복 띠고 자락 도루룩 가슴 말며 고쳐 입은 상복으로 별빛도 하나같이 이슬로 내리네 이렇게 여기가 하나같이가 있으니까 위에가 하나같이 하지 말고 박꽃같이 하지 말고 박꽃처럼 이렇게 계절은 세월을 길러 청명한 하늘 속마음에 기러기 긴 그림자를 남기며 머문 자리 향그럽게 달콤한 여백으로 채우며 잊혀진 말들을 담아 온 산이 다가와 노을빛 토안에 이렇게 되네. 자, 뭔가요? 가을 소곡입니다. 가을 소곡. 가을 소곡. 가을 소곡. 교정본에 도전합니다. 교정본. 네. 자, 가을 소곡이에요. 못다 핀 꽃눈물, 못다 핀 꽃눈물, 못다 핀 꽃의 눈물, 못다 핀 꽃의 눈물, 밤을 뒤척인 강바람이 못다 핀 꽃의 눈물처럼 못다 핀 꽃의 눈물처럼 밤 뒤척인 강바람이 꿈의 넋을 달래며 저리 슬피 울고 있다. 저리 슬피 울고 있다. 저리 슬피 울고 있다. 못다 핀 꽃의 눈물처럼 밤 뒤척인 강바람이 꿈의 넋을 달래며 저리 슬피 울고 있다. 박꽃처럼 하얗게 쏟아지는 갈대의 살풀이 소복자락 도루루 가슴에 말며 고쳐 입은 상복으로 서서 그러면 되지. 서서. 예, 서서. 요건 하지 말고. 고쳐 입은 상복으로 서서. 이렇게. 계절은 세월을 길러. 청명한 하늘 속마음에 기러기 긴 그림자 남기며
남기며 몸무게 한그럽게 달콤한 여백으로 채우며 이런 식으로 계절은 세월을 길러 청명한 하늘의 청명한 하늘의 속마음에 기러기의 긴 그림자 남기며 남기고 머문자리 향그럽게 달콤한 여백 채우며 머문자리 향그럽게 달콤한 여백 채우며 잊혀진 말들을 모아 온산 가득 놀빛 토한다. 머문자리 한그럽게 달콤한 여백 채우며 잊혀진 말들을 모아 온산 가득 놀빛 토한다. 이러면 되지 않을까요? 예. 읽어볼까요? 가을 소곡입니다. 나오세요. 네. 가을 소곡, 김부배. 못다 핀 꽃의 눈물처럼 밤 뒤척인 강바람이 꿈의 넋을 달래며 저리 슬피 울고 있다. 밭꽃처럼 하얗게 쏟아지는 갈대의 살풀이 소복자락 도루루 가슴에 말며 꽃에 입은 상복으로 서서 계절은 세월을 길러 청명한 하늘의 속마음에 기러기에 긴 그림자 남기고 머문자리 향그럽게 달콤한 여백 채우며 잊혀진 말들을 모아 온산 가득 노을빛 토한다. 690님, 소곡은요, 음악에서 독립된 기악곡을 말하는데, 대단합니다. 네, 김부배님, 690님, 네, 맞아요. 감사합니다. 아, 인화님, 가을 소곡, 아, 애절한 사연들이 아름다움으로 스민 예쁜 시네요. 다량님, 가을 소곡 멋져요. 작작작. 김부배님, 예쁜 교정 감사드립니다. 네, 자, 이제 여러분, 안 한 거 없죠? 인화님 거 했고, 꼬전주님 거 했고, 풀벨님 거 했고, 다량님 거 했고, 김부배님 거 했고, 안 한 거 있나요? 안 한 거 없죠? 네. 아, 그러면, 그러면 말이죠. 오늘은, 예, 월명문학상 수상작 하나 하고, 그리고 낭만 대통령 작품 읽어드리고, 그리고 여러분 작품 읽어드리면서 오늘 마무리 할까요? 네. 누구? 교수님 작품 해주라고? 예, 네, 해드릴게요. 요거 해드린 다음에. 예. 네. 월명문학상 수상작품. 아, 점자도서관입니다. 유택상님의 작품. 네. 하고 나서 낭만대통령 작품 하겠습니다. 자, 하늘 속에 책이 펼쳐져 있었어요. 파도 소리도 들려요. 나는 날마다 풀잎 위에 누워 책의 페이지를 넘기고 건조해진 채색의 무늬를 우듬지에 매달린 울긋불긋한 단풍을 떼어냈고요. 별이 내리고 돌아온 날 썩가래 같은 갈비뼈 사이로 아기들이 자라고 우린 행간에 묻어있는 문장을 읽고 있었죠.
문설지 틈으로, 문설주 틈으로 스며든 바람이 세간을 흔들고 있어요. 다독일수록 딱딱하게 굳어가는 책장, 물풀에 나무 한 잎만큼의 밝기와 자작나무의 설법으로 산비둘기 알만한 온기를 품으면 문장 사이를 서성이다. 밑줄들 속으로 고단함도 별이 될수 있을까요? 쥐똥나무 열매만한 어둠이 내리면 숲속 깊은 곳에서 붉게 흐르는 상처의 내력들, 굴참나무 곁에서 바라보면 언제나 별이 꿈틀거리죠. 밤은 서둘러 숲으로 가고 까막딱따구리와 까치들의 꿈과 희망이 경전이 되었죠. 구겨진 길목을 지났어요. 된장국 냄새가 달빛에 출렁거렸죠. 덩어리에 햇빛은 다정하고 가로 안에 갇힌 시간들은 목록의 전설로 남는다는 것은 책장은 알고 있었죠. 이제 별이 잠들 시간이에요. 단풍나무 도서관 진열대에 따스한 불기둥을 만들고 있어요. 내가 밤마다 밑줄을 그어놓은 페이지들이 환하게 낙목의 몸이 되어 꽃 피우고 있었죠. 별똥별들은 우주의 일부분이지만 그 일부분이 사가져 부서져 내렸지만 책장은 잎사귀에 햇빛을 저장하는 숲속이 되었어요. 이게요. 오, 길어요. 굉장히 긴 작품이 당선됐네요. 네. 월명문학상 수상작입니다. 오, 굉장히 기네요. 굉장히 길어요. 점자도서관. 예, 점자도서관이라는 유택상 시인의 작품, 월명문학상 수상작이었습니다. 네. 참고하니까 좋죠? 예. 자, 이번에는 6950님이 낭만 대통령의 작품 하나 해달라 하니까. 자, 이번에 그 부산지, 지금 이번에 수상한 부산진 시장 예술제 문학상 수상작인 부산진 시장 작품을 읽어드리겠습니다. 네, 이번에 수상한 거예요. 자, 나오라, 나와라, 나와라, 짠! 부산진 시장 예술제 문학상 수상작 부산진 시장 박덕은 범일동에 자리한 고목 한 그루 낯가리지 않은 발자국들이 가지마다 매달려 있다. 질척이는 조작거리만큼 깊어진 뿌리마다 이마에 간판 달고 앉아 햇볕에 우려낸 조명등을 켠다. 허기져 그늘진 자리에 새로운 표정 들여놓고 싶은 걸음들이 나이테처럼 인심이 둥근 매장에 귀를 쌓아두고 있다. 오르락내리락 흥정부치는 한 무더기의 바람에 취한 듯 입큰 이파리들이 푸르러지고 새소리가 파랑파랑 날아든다. 환영받지 못한 하루는 그 어디에도 없다는 듯 물간 가득 차오르는 새로운 이야기로 층층이 뜨겁다. 어스름이 산능선을 거뭇거뭇 밟고 오면 무릎시린 나무 밑동은 노을을 파스처럼 붙이고 한입두입 바닥으로 깔리는 멍자국 같은 저녁을 붉은 꽃으로 바꿔 100년도 넘게 한을 바치고 서 있다. 거지 뛰고 발사계 뛰고 갔다. 거지 주머니, 기형적으로 생긴 과일을 거지 주머니. 거짓꾸밈 붙여요. 거짓대다 붙입니다. 참대다 붙입니다.
거짓마침 붙입니다. 거짓말, 참말, 거짓말 띄고 갔다. 예. 거짓말 대장 한 단어, 싸움 대장 한 단어, 울보 대장 한 단어, 지각 대장 한 단어입니다. 그리움, 김부배. 불러줄 추억 하나 찾아도 어디 없네. 서로시 피한 안정 향기만 안겨오듯 흐르는 외로움마저 품어안고 가련다. 상은 김부배. 가을비 추적추적 사색의 고요 안고 내리면 별빛같은 연민 낙엽처럼 하나둘 털어낸다. 지지 않고 가슴에 피어난 그대 안부, 장미꽃에 영롱이 맺힌 눈빛을 투영하며 낮달 잠기는 세월의 여울목도라 슬픔 스며들어 흔들며 슬픔처럼 모인 빗물 어디론가 떠난다. 흐르는 그리움으로 졸졸졸 사무치며 추억의 한 시절이 저리 가슴 깊이 너울지고 있는데. 사랑해도 될까요? 다래양. 애틋함 끌어안고 서성이는 외로움 가슴 통여맨다. 행여 이 마음이 아픔으로 남지 않을까 되뇌이며 간신히 꺼내려는 한마디 눈빛으로 저만치 앞서고 입술마저 조바심 참지 못해 툭 치며 읊조린다. 시린 흔적으로 남을까봐 두려워하는 그리움 토닥이며 또 한번 저 멀리 물음표 던진다. 겨울 길목, 다래양. 우둠지에 피어나던 향수가 오솔길 덮고 들녘은 하얀 이야기로 한 폭의 추억 그리고 나뭇가지에 매달린 사연들은 아릿하게 사락사락 비벼대고 동백꽃은 눈 뒤덮은 채 그리움에 목말라하고 구멍 뚫린 듯한 강가 오두마니 앉아 기다림 묶으면 갈대의 시름이 가슴으로 마구 팔려들어 하소연 풀어놓고 홀로 떠돌던 외로움 힘겨운 하루를 서로시 짊어지고 걷는다. 공항에서 다래양. 지난 계절의 흔적 서로시 껴안고 외로이 달려온 곳 스치던 산자락이 물결 위에 유영하다 감성 깨우고 잠든 감성 깨우고 시린 햇살이 다리로 흩어지며 추억의 하늘 올려다 본다. 기다림은 타갈색 수채화를 활주 위에 그려놓고 나그네 바라보던 눈길은 창가에 턱 괴고 앉아 사색으로 고개 떨구고 가슴 깊이 묻어둔 만추는 외로움 밀어내며 그림 속을 헤매고 있다. 어떤 깨달음 풀배. 12월을 보내며 어느 시인이 쓴 후회와 자책하는 글을 보고 꼬박 이틀 잠을 잘 수 없었다. 지나간해 지나간 달 지나간 시간들 얼마나 한심스럽다 하였을까. 켜켜이 쌓여 굳어져 버린 것들은 꺼내오기조차 힘겨웠다. 머리가 너무나 아파 밤새 뒤척였다. 하루는 미안하다, 온통 다 미안하다 했다. 또 하루는 마음이 아팠다. 마지막 너는 두고 보겠다 했다. 알았어, 알았어. 그래, 알았어. 잘할게. 하고 싶다. 이인환. 연두색 선열 품은 꽃동산 언덕. 추억들 꽃술 위에 춤추듯 놀고 숲꽃과 산나물이 속삭이는 집, 그 밥상 봄빛 물든 향긋한 사랑. 전나무 깊은 골에 청설모 노래, 굽이쳐 흐른 계곡 청아한 자태, 뙤약볕에 솟구친 인연들 씻어 한여름 껴안아준 푸르른 사랑. 초록옷 펼쳐놓고 보고픈 빛는 호숫가 갈대숲에 들꽃 벗삼아 은물결 달빛을 민 설렘 손잡고 이별 없는 품 안에 새겨진 사랑. 아름답게 산자락
눈 덮인 길목, 하얗게 순결 뿌린 붉은 입맞춤, 장작불 타오르는 불 밝힌 토방, 칼바람도 숨죽인 뜨거운 사랑, 달빛도 그림자도 치워질 그날, 여명빛 넘어가듯 심장 막혀도 가물거린 그리움 가슴에 담아 그 열정 남기고픈 영원한 사랑. 물 그림자, 꽃연주. 우물 속에서 출렁이며 얼굴을 주시하고 있다. 눈이 멀어 코와 귀가 바람에 흩어질 때도 눈꺼풀은 이미 덮어져 있었고 바람의 향기와 소리는 비릿한 냄새로 고백하고 있었다. 더 깊이 팔을 담고 뺄 수가 없다는 것을 알았을 때 손을 저어 방향 바꾸려 했지만 손은 닿지 않고 더 깊어만 갔다. 때론 겨우 거울이 되어 주었지만 말하는 입술은 묵묵부답 그 입술의 자리는 거기 없었다. 첫눈처럼 달에 하얗게 피어나는 첫사랑 설레임은 고백도 못한 가슴 소롯이 껴안고서 이 계절 애틋한 노래 길목마다 뿌린다. 가을 소곡 김부배. 못 다핀 꽃의 눈물처럼 밤 뒤척인 강바람이 꿈의 넋을 달래며 저리 슬피 울고 있다. 밭꽃처럼 하얗게 쏟아지는 갈대의 살풀이 소복자락 도르르 가슴에 말며 꽃에 입은 상복으로 서서 계절은 세월을 길러 청명한 하늘의 속마음에 기러기에 긴 그림자 남기고 머문 자리 향그럽게 달콤한 여백 채우며 잊혀진 말들을 모아 온 산 가득 노을빛 토한다. 다 했나요? 여기까지입니다. 네, 여기까지입니다. 자, 자, 업을 안 해주신 분들은 업을 해주시고, 네, 조금 이따 자정이 되면 또 업을 한번 해주시면 됩니다. 네, 댓글을 누가 안 달았네요? 댓글을 안 달았어. 댓글 안 달았어. 다리양님, 가을 소곡 멋져요. 김부빈 예쁜 교정 감사드려요. 690님, 교수님 작품 낭송해 주세요. 김부빈 690님, 인환님, 다리양님 격려 감사합니다. 690님, 네, 감사합니다. 야, 690님이, 낭만 대통령 작품을 낭송해 달라고 해서 행복합니다. 네, 690님, 교수님 축하드립니다. 네, 감사합니다. 네, 지금, 11월 달 들어서 주마다 매주 상을 받았어요. 매주 상을 받았어요. 네. 행복한 11월과 12월, 12월도 또 하나 받습니다. 네. 다리양님, 교수님 핸드폰이 버퍼링이 때문에, 왔다 갔다 한다고? 다리양님, 교수님 축하드려요. 118님은 축하 안 해줘? 18님도 축하해줘야지. 우리 섬 문학상도 탔고, 경기 수필 문학상도 탔고, 방금 읽었던 시, 방금 읽었던 시는 부산진 시장 예술제 상 받았으니까, 118님이 축하해주면 행복하죠. 뭐 118님 교수님 축하드려요. 그렇지. 118님이 외국에 가 있는 동안 상을 몇 개 받았어요. 118님 존경하고 있습니다. 고마워. Thank you. A party. Your list of beauty. Why are they fine? Thank you. 고마워. 고마워. 자, 우리 118님이 축하해 주니까 행복합니다. 118님 항상 축하해 주세요. 그리고 118님이 이제 작품도 좀 보내주시고, 예, 118님 작품도 보내주시고, 세웅보다님 오셨네요. 세웅보다님 오셔가지고, 업을 해주셨네요.
우리 인화님도 함께 해주셔서 감사하고, 또 다량님도 함께 해주셔서 감사하고, 세웅부다님 오셔서 함께 해주셔, 이번에 세웅부다님이 신인문학상 수상 식장에 오셔서 행복했습니다. 네, 김부배님도, 남동생 아내니까, 동성가? 아니? 아, 뭐지? 남동생 아내니까, 올케도 왔어요, 올케가 키가 크고 아주 멋쟁이더라고. 키가 큰 미녀, 올케가 왔어요. 손아래 올케. 김부배님 멋졌고요. 인화님도 오셨고, 다량님도 오셨고, 오셔서 같이 신인문학상 수상을 했습니다. 118님도 오시면 좋을 텐데, 118님, 꼬전주님, 송실님, 699, 690님도 오셨어요. 690님도 오셨어요. 1754님, 7963님도 같이 왔더라면 좋았을 텐데요. 우리 언제 다 같이 만납시다. 예, 다 같이 만나기를 바랍니다. 어쩔까요? 지금, 4분이 남아서, 이병기 문학상 수상작 호두 한알 읽어드리면서 마무리하겠습니다. 자, 호두 한 알. 김경민 시인의 작품, 이병기 문학상 수상작입니다. 호두 한 알. 두꺼운 벽 너머 봉숭아 꽃망울 터뜨리는 봄빛. 산부인과 유리문 사이로 울음 소리 하나가 터져나온다. 순간 한껏 부풀었다 줄어들기 시작한 빈집 하나. 호두과자를 굽는 여자는 때마침 달그락 철판을 뒤집는다. 모양틀에 반죽을 붓고 앙금을 찰라 넣을 때 안쪽부터 따뜻해지기 시작하는 아랫배. 그녀는 사라진 집의 기억으로 호두의 형상을 빚는다. 유리문이 열리고 부푼 배를 안고 나오는 임산부, 한 그루의 여자. 단단하게 부푼 배에는 여러 갈래 주름의 자리가 준비되어 있다. 밀가루로 빚은 껍질은 단단하지 못하다. 줄어들기 시작한 세계처럼 금방 식어버리는 호두과자. 뿌리 없이 열리는 그녀의 열매들은 주름을 입고 순식간에 늙어버리고, 불을 조절하는 여자의 아랫배는 잠시 부풀어 오르는가 싶더니 텅빈 호두알, 바삭한 첫울음 터뜨리며 굴러 나온다. 식은 과자를 담는 종이봉투에서 바스락 마른 잎소리가 난다. 한 그루 호두나무 불판에 태었는지 가지를 쓱쓱 문지르고 있다. 네. 이게, 이병기 문학상을 수상한 김경민 시인의 호두 한 알이라는 작품입니다. 호두 과자가 이렇게 나오는 장면을 잘 포착했네요. 어제죠. 어제 신인문학상 가는데 지하철에서 인화님 만났다 했잖아요. 그래가지고 이제 인화님이 13번 출구로 안내를 해가지고 신인문학상 수상 식장으로 가는데 그 길가에 호떡 파는 데가 있더라고. 그래서 호떡 하나 사가지고 우리 저 인화님하고 나눠 먹고 갔어요. 호떡을 추운데 호떡이 따뜻하더라고. 그래가지고 호떡을 이제 사가지고 나눠 먹고 신인문학상 수상식장으로 가는데 행복했습니다. 네, 인화님 행복하지 않았나요? 인화님 행복하지 않았어? 길가에서 호떡 먹으니까 재밌잖아. 안 재밌었어? 나는 재밌었는데. 인화님 호떡맛 어땠어요? 네. 다리양님, 교수님, 저는 어제 지인 언니에게 금일봉을 받았습니다. 오, 금일봉을 받았대요. 와,
세영보다님 반갑습니다. 반가웠습니다. 문호님들. 네. 김부배님, 아, 이영희님, 이영희 시인님이시죠? 세영보다님, 네. 690님, 다량님, 왜못 오게 해서 다른 분들 서운해 하잖아요. 예. 네. 다량님, 690님, 상숙 언니 두 분이면 만족해서 다른 분들 못 오게 했어요. 아, 그렇지 않아도 욕 많이 들었습니다. 차별한다고. 네. 아, 다량님, 아, 12시 됐네요. 자정 됐네요. 업을 해주시고, 업을 해주시고, 아, 다량님, 업하세요, 문우님들. 다량님, 유나언니 어제 많이 행복하셨겠네요. 유나언니 행복했다고, 오, 유나님이 행복했어요, 했어요. 예, 저도 그 호떡 길가에서 그사 먹는데, 그 포장마차에서 사 먹었는데, 아, 그 행복했습니다. 예, 날씨가 추운데 호떡이 따뜻하더라고. 호떡을 같이 먹는데 인화님하고 호떡 먹으면서 그 신인문학상 수상식장으로 걸어갔죠. 행복했습니다. 다리양님, 690님 두둑이 걷어왔어요. 오, 금일봉을 두둑이 걷어왔대요. 예, 행복한 사람들은 참 세상에 많이 있네요. 자, 오늘은 여기까지 하겠습니다. 아, 함께 해주신 여러분, 감사합니다. 오랜만에 오신 우리 118님, 고마워요. 꽃현주님, 열심히 시 창작하고 있고요. 야, 송실님, 아, 이렇게 시청해 주셔서 너무너무 행복합니다. 690님, 신인문학 수상식장까지 오셔서 축하해 주셔서 감동이었고요. 자, 이치로사님, 다시 시 창작을 개시할, 겨울이 오고 있습니다. 네, 7963님, 항상 함께 해주시고, 작품도 발표해 주셔서 고맙고요. 아, 생구다님도, 아, 꼭 작품 열심히 발표하시기 바랍니다. 김부배님, 다량님, 윤하님은 꾸준하게 작품 발표해 주셔서 행복합니다. 아, 오늘, 별풍선 쏴주신 다량님, 윤하님, 네, 그리고, 시 교정역 별풍선 쏴주신 다리양님, 꽃현주님, 인화님, 김부배님, 복 많이 받을게요. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날게요. 올해 내 전국구문학상 2, 3개 이상 꼭 받게 될게 믿습니다. 마무리로 낭만 대통령의 작곡 두곡 들려드리면서 오늘 마무리하겠습니다. 나와라. 짠짠짠. 짠.